มาฮอดหม่องกินข้าวแล้วบาดนี้ เออ แต่คักก็ดีตรงนี้เอ้ย วิวนี่กว้างคักก็ดี เนี่ยกินกันติ บัดมื้อบ่มากินข้าวป่าก็ได้ ให้ได้ปลาก็ได้ ปิดมีซักของแน่ อันนี้ก็ อันนี้ยังถือเบ็ด เอาแหมาบ่ จะมื้อมันฮ้อนเลย เอาแหลงวังใหญ่พุ้น โพดโพ มันฮ้อนคักก่อน มีหมู่ชวนอยู่ ชวนหลายคนอยู่ มื้อนี้เขาว่าสิมา โอ้ย บ่มานำแล้วมื้อนี้ว่ะ คักแต่บ่อนวิวกินข้าวนี่แหละ คักกะดีหม่องนี่ มีหม่องล้างมือล้างหยัง อากาศเย็นเย็นพี่น้องเอ้ย โอ้ย กะทั้งคักกะดีนี่ เบิ่งบรรยากาศ ทางเทิงนี่เป็นต้นเนาะ บ่ฮู้คือกัน ต้นไม้ใหญ่ๆ ฮ่ม ต้นนั้นจะเป็นฮ่มไฮ ต้นไฮเนาะ กลางคืนนี่ติ บรรยากาศร่มรื่นดีขนาด ก็ บรรยากาศรอบๆ บ่คักแต่บ่มีปลาพี่น้องเอ้ย แถวนี้เป็นห้วยใหญ่ แต่ว่าน้ำบกเบิดเลย น้ำบ่สมห้วย ใส่ติลิ่งเนี่ย ให้ปูหอนปลา แต่ว่าพวกหาเขียดหากบนี่คือสิมีลุ้นได้กินอยู่ พวกเขียด เขาเหิบเนาะ เป็นห้วยใหญ่ๆ ห้วย น้ำบกเลย เย็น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 เนาะเอ้ย โอ้ เย็นนะ โอเคพี่น้อง ได้หม่องพักผ่อน บ่ต้องรีบร้อนเนาะ ออกมาเอาบรรยากาศธรรมชาติ บ่ต้องรีบร้อนไปไส กินข้าวแล้วก็พากันเลาะหาต่อ ได้บ่ได้ว่ากันอีกเทื่อนึง แต่ว่าที่แน่ๆ ก็ได้บรรยากาศ ได้ธรรมชาติ เฮาออกมาหากินข้าวป่ามื้อนี้กับแจ่วกับหยังนี่แหละไป โอเคพี่น้อง กินข้าวนำกัน